วัสดีพี่น้องเอฟซีทุกท่านเนาะ มื้อนี้ผมเกษตรพาเพลินพี่น้อง พาพี่น้องมาเบิ่งเจ้าพ่อพันธุ์หมูกินมันหมักยีสต์พี่น้อง นี่เป็นกากแป้งนะ กากแป้งสด เอามาหมัก หมูนี่เริ่มกินแล้วพี่น้อง แบบกินแบบบ่ต้องผสมฮำ คือฝึกก่อนพี่น้อง ฝึกก่อน ถ้าเฮาผสมฮำนี่มันก็จะเพิ่มต้นทุนนะ ต้นทุนในการซื้อฮำนี่มันก็แพงพี่น้อง กิโลหนึ่ง 7 บาท ถ้าฮำละเอียด ฮำอย่างดีนะ 7 ถึง 8 บาท ถ้าเป็นฮำกลางก็ 6 บาท ฮำหยาบ 5 บาท ที่นี่ถ้าเฮาบ่ผสมฮำมันก็จะลดต้นทุนไปอีก เรียกว่าให้กินแบบหมักยีสต์สดๆ เลย บ่ต้องผสมส่วนใดส่วนหนึ่ง ผสมเฉพาะหมูน้อยเท่านั้น ถ้าให้กินนะ หมูน้อยนี่เพิ่นทีแรกๆ เฮาบ่ทันกล้าให้กินแบบสดๆ เลย แต่ว่าหมูใหญ่นี่เริ่มที่ว่าเริ่มมีน้ำหนักประมาณ 30 กิโล หรือจัก 15 โลขึ้นไป ก็ค่อยทยอย ทยอย บ่ต้องผสมฮำนะ ผสมทีละน้อย ทีละน้อย แล้วก็ถอยลง ถอยลง ถอยไปจนบ่ต้องผสมอีก หลังจากเขากินจนเคยชินแล้ว เขาก็บ่ต้องผสมฮำอีกต่อไปนะ ก็อาหารว่างก็กระถิน ใบกล้วย ผักบุ้ง อิหยังประมาณนี้ ช่วงที่เพิ่นกินมันหมักยีสต์แล้ว ให้มันเรียกว่าบ่ว่างนะ เป็นการกินเล่นไป นี่เป็นพ่อพันธุ์พี่น้อง เจ้าปัง เจ้าปังเป็นพ่อพันธุ์ อยู่ในนี้นะ คุ้นดีพี่น้อง เลี้ยงง่ายนะ ช่วงนี้เป็นการปูพื้นฐานนะ เพิ่งเลี้ยงได้ประมาณ 9 เดือนพี่น้อง หมู ก็เห็นทายาทเพิ่นอยู่เก้าโต กำลังซนเลย เมื่อวานนี่ออกคอกสองสามรอบนะ นี่มันจะประมาณนี้ ซึ่งถ้าอยากให้ดีพี่น้อง ผมจะแนะนำว่า ถ้าเฮาหมักนี่ ผสมเปลือกล่างกับไอ้กากแป้งให้เข้ากันก่อนค่อยหมักเด้อ มันน่าจะกินดีกว่ากัน เท่าที่ผมทดสอบมา ทดลองมานี่ เพิ่นจะกินดีกว่าไอ้กากสดนะ กากแป้ง ถ้าเป็นเปลือกล่างนี่ มันจะกินดีกว่า แล้วโปรตีนจะสูง เพราะว่ามันจะมีพวกกากแป้ง เรียกว่าแป้งมันค้างคาในเปลือกแน่ มีเศษมันแน่สินะ ก็จะมีโปรตีนแตกต่างกันไปนะ ก็ประมาณนี้พี่น้องเนาะ นี่คือมุมมองประสบการณ์นะ ถ้าพี่น้องท่านใดเลี้ยงก็ลองเฮ็ดเบิ่งนะ ถ้าเห็นว่าคลิปนี้ดีมีประโยชน์ ฝากกดไลค์กดแชร์ กดคอมเมนต์เพื่อเป็นกำลังใจเนาะ สำหรับวันนี้ ผมเกษตรพาเพลินเนาะ ต้องขอลาไปจากพี่น้องไว้แต่เพียงเท่านี้ บ๊ายบาย สวัสดีครับผม